দুরুদ পড়লে সওয়াব অয়, আর সালাম দিলে জওয়াব অয়। মামলত কুনটাত বেশি? সওয়াবো না জওয়াবো? জওয়াবো। যেখানো আল্লার মাত মাতা অইবো, ওখানো আল্লা তান হাবিবর মাত মাতাইবা। ওটাউ ورفعنا لك ذكرك। বেটায় কইছে যে আল্লা, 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 আল্লা জিকির করলে যেলা সওয়াব অয়, মুহাম্মদ, মুহাম্মদ, মুহাম্মদ করলে ইলা অয় না। মুহাম্মদের জিকির অইতে পারে না। কয় আল্লার জিকির আছে, আল্লায় কইছইন, "واذكروا الله ذكرا كثيرا"। মুহাম্মদর কথা তো আল্লায় ইলা কইছইন না, "واذكروا محمدا ذكرا كثيرا" কইছইন না। বেয়াদব এবং গর্দভ, ইডিয়ট, অপদার্থ, রাবিশ। কেনে? মুহাম্মদ, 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 আল্লা জপাইতরা আমরারে। কিলা? আশহাদু আল্লা ইলাহা ইল্লাল্লাহর বাদে আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। নাই কিলা? আর যদি কুনু মানষে জপে মুহাম্মদ, মুহাম্মদ, কেনে গুনা অইবো, সওয়াব অইবো? আল্লার জিকির করলে এক রহমত, নবীর দুরুদ পড়লে 10 রহমত। রাসূলুল্লাহর উপরে দুরুদ পড়লে সওয়াব অয় না নি? 10টা রহমত, 10টা সওয়াব। আর সালাম দিলে কিতা অয়? يا أيها الذين آمنوا صلوا عليه وسلموا تسليما। দুরুদ পড়লে সওয়াব অয়, আর সালাম দিলে জওয়াব অয়। মামলত কুনটাত বেশি? সওয়াবো না জওয়াবো? জওয়াবো। মামলতটা কিতাত বালা? অউ যে আমরা শেষ করিলিমু মহফিল, এক সালাম দিমু না নি? হায় রে হায়। উম্মতে ডাকিয়া কইবো, "ইয়া নবী, সালামু আলাইকা। ও আমার নবী, তুমার উপরে তুমার গুলামর সালাম।" তে আপনারে যখন কেউ কইলো, "আসসালামু আলাইকুম হুজুর, আসসালামু আলাইকুম", ইলা বউত আছে, খেয়াল কররা না আপনে। তার এশকে ঠেলা মারছে, আপনে খেয়াল করছইন না, আপনারে খেয়াল করাইয়া দের, "আসসালামু আলাইকুম", খেয়াল করছইন না, "আসসালামু আলাইকুম হুজুর", জি, "ওয়ালাইকুম আসসালাম", আখতা খেয়াল আনেন। উম্মতে কর না, "সালামু আলাইকা", কর, "ইয়া নবী, সালামু আলাইকা, ইয়া রাসূলুল্লাহ, আপনার উপরে সালাম।" মনো করাইয়া দের, খেয়াল করাইয়া দের। আল্লার নবীয়ে সারা জিন্দেগির মাঝে একটা সালামও যদি যায়গি আর কইলেন, "ওয়ালাইকাস সালাম, তুমার উপরেও শান্তি অউক।" তে তো আমি আমার নবীর সালামর জবাব পাইলিছি, আমি বেটা কম রইছি নি? মাতউক্কা, আমার তো দুনিয়া আখেরাত উজালা অইগেছে। এরলাগি ফাতরামি মাত হুনইন না যেন, অউ যেলা আছইন অলা থাকউক্কা। কিতা কইছি বুঝছইন নি? আমরা নবীরে সালাম দিমু, সালাম দিয়া নবীর পক্ষ তনে আল্লায় আমরারে জবাব নসিব করতা কউক্কা, আমিন। আল্লায় তৌফিক দিতা। نحمده ونصلي على رسوله الكريم. ولما تم من حمله صلى الله